詩篇29篇第一節：天界大能者的眾囝兒啊，著將上主應有的榮光權能歸予伊，著歸予伊。著將上主的名應有的榮光歸予伊，存聖潔的心敬拜上主。上主的聲佇水面底響，榮光的上帝起雷大彈。上主臨在佇海洋頂面，上主的聲有大氣力，上主的聲威嚴滿滿。上主的聲拍子柏香樹，上主拍碎黎巴嫩的柏香樹。伊予黎巴嫩著跳親像牛仔囝，予黑門山著跳親像野牛仔囝。上主的聲予爍爁閃耀。上主的聲予曠野搖動，上主予加底斯的曠野大震動。上主的聲予落雨著驚生產，予樹林的樹葉落甲光光光。所有佇伊殿內的人攏喊講：榮光歸上主。上主設寶座佇大水頂面，上主做王到永遠。上主賜氣力予伊的子民，上主賜平安予伊的子民。